މިކަމުގެ އެންމެ ނުރައްކާތެރި ވަގުތަކީ. وهذا أمر أخوف، މިކަމުގެ އެންމެ ބިރުވެރި، من ذلك، وأدهن، އަދި އެންމެ ނުބައި، وأمر، އެންމެ ހިތި، وهو أن، އެންމެ ހިތި ކަމަކީ، އެންމެ ހިތި، وهو أن يخونه قلبه، އޭނާގެ ހިތް ޚިޔާނަތްތެރިވާ ޚިޔާނަތްތެރިވުމެއް، ولسانه، އަދި އޭނާގެ ދޫ ޚިޔާނަތްތެރިވާ ޚިޔާނަތްތެރިވުމެއް، عند احتضار، މަރަން ޙާޟިރުވާ ގަޑީގަ. والانتقال إلى الله تبارك وتعالى، ﷲ ގެ ޙަޟްރަތަށް އޭނާ ބަދަލުވާން ދާން އުޅޭ ގަޑީގަ، މަރުވާން ޙާޟިރުވާ ގަޑީގަ، فربما تعذر عليه النطق بالشهادة، ފަހަރެއްގަ އޭނާ ނަފްސު އެހާ ބަލިކަށިވެފަވަނީ، ފާފައިން ތަތްތެޅިފަވަނީ، އެ ގަޑީގަ އޭނާ ޝަހާދަތް ކިޔަން އޭނާ ޢުޛުރުވެރިވެދާނެ، ނުކިޔިދާނެ. كما شاهد الناس كثير من المحتضرين، މަރަން ޙާޟިރުވެފާ މީހުން ކިބައިން ގިނަ ބަޔަކަށް ފެންނަ މަންޒަރުތައް ފަދައިން، أصابهم ذلك، މިގޮތަށް ކަންތައް ވެފައެވެ. މި މީހުންނަށް لا إله إلا الله ކިޔާދިނަސް ކިޔާ ނުދެވޭ. ކިޔާ ނުދެވޭ. އޭނާގެ ނަފްސު ބަލިކަށިވެފަވަނީ. އޭނާގެ ނަފްސު އެންމެ ވަރަށް، ވަރަށް އިންސާނާ ނިކަމެތިވާ ގަޑި، މަރުވާ ގަޑިއަކީ. حتى قيل لبعضهم، އެމީހުންގެ ތެރެއިން ބައެއް މީހުންނަށް ބުނެވިއްޖިއްޔާ، قل لا إله إلا الله، لا إله إلا الله ކިޔާށޭ ބުނެވިއްޖިއްޔާ، އެމީހުން ބުނާނެ، ها، ها، އެފަދައިން. لا أستطيع أن أقولها، އެހެން ކިޔާކަށް ކުޅަދާނަ ކަމެއް ލިބިގެންނެއް ނުވޭ. وقيل للآخر، އެހެން މީހަކަށް ބުނެވުނެ، މިފަދަ ފާފަވެރިންގެ ތެރެއިން އުޅޭ އެހެން ބަޔަކަށް ބުނެވުނެ، قل لا إله إلا الله، ކަލޭ لا إله إلا الله ކިޔާށޭ މަރަން ޙާޟިރުވެފަވާ ގަޑި. قال شاه، އޭނާ ބުނޭ، شاخ، شاخ، މި އަޑޭ ލައްވަނީ، މީ ރާޒުވާ ކުޅޭ މީހުން ލައްވާ އަޑު. ރާޒުވާ ކުޅޭއިރުގަ މީހުން މި ކިޔަން ސާ ކިޔާނެތާ ދޯ؟ އެގޮތަށް ހަމަ ޢަރަބިން ވެސް ކިޔާ އުޅޭނެ. އޭނާ ކައިރީގަ މި ކިޔަނީ، لا إله إلا الله ކިޔާށޭ، މި ރާޒުވާ ކުޅުމުގަ ގިނަ ވަގުތުތަކެއް ހޭދަ ކުރި މީހެއް. އޭނާ މި ކިޔަނީ، އޭނާ ކައިރީ لا إله إلا الله ކިޔާށޭ ބުނީމަ ޝާ، ޝާ، ޝު، رخ، غلبتك، އަހަރެން ކަލޭ މައްޗަށް ގަދަވެގެންފީމޭ. ثم قضي، ދެން އޭނާ މަރުވެދިޔަ. وقيل للآخر، އެހެން މީހަކަށް ބުނެވުނޭ މަރަން ޙާޟިރުވެފަ، قل لا إله إلا الله، لا إله إلا الله ކިޔާށޭ. އޭނާ ބުނޭ ޅެން ކިޔަން ފެށި، ޅެން ކިޔާ މީހެއް، ލަވަ ކިޔާ މީހެއް. އޭނާ ކިޔަން މިފަނީ، يا رب قائل يوما وقد تعبت. يا رب، އޭ ރައްބޭ، އަހަރެން ތި ބަސް ބުނާ މިހާރު ވަރުބަލި ވެއްޖެ. كيف الطريق إلى حمام منجاب؟ ކިހިނެއް ކޮބާ ހެއްޔޭ މަގަކީ ޙައްމާމު މިންޖާބަށް ދާން؟ މިންޖާބު ކިޔުނު ބަޣުދާދުގަ ހުންނަ ފާޚާނަޔަކަށް ދާނެ މަގަކީ ކޮބާ؟ މިކަހަލަ ވާހަކައެއް އޭނާ މިދައްކަނީ. لا إله إلا الله ކިޔާށޭ ބުނެ. އޭނާގެ ނަފްސު ނެތް އެކަމަށް ތައްޔާރުވެފަ އެއްދުލުން ކިޔާކަށް. އޭނާ އެންމެ ބޭނުންވާ ގަޑީގަ، އެންމެ ބޭނުންވާ ގަޑި ނަފްސު ފާފައިގެ ސަބަބުން ބަލިކަށިވެފަ ވަނީ. ثم قضي، ދެން އޭނާ މަރުވެދިޔަ. وقيل للآخر، އަނެކަކަށް ބުނެވުނޭ، قل لا إله إلا الله، މަރަން ޙާޟިރުވެފަ لا إله إلا الله ކިޔާށޭ. فجعل يهذي بالغناء، ދެން އޭނާ ލަވަ ކިޔަނީ، ލަވަ ކިޔާ މީހެއް، ލަވަ ކިޔާ އޭނާ ބެލި. تاننا تنتنا حتى قضى. ލަވާގެ ރާގުތައް އޭނާގެ ދުލުން ކިޔަން ފެށި އޭނާ މަރުވެގެން ދިޔަ. وقيل للآخر ذلك فقال، މަރުވެފަ މަރަން ޙާޟިރުވެފަ ހުއްޓަ އެހެން މީހަކަށް ބުނެވުނޭ لا إله إلا الله ކިޔާށޭ. وما ينفعني ما تقول، އޭނާ ބުނޭ، އަހަންނަކަށް ތިބުނާ އެއްޗަކުން މަންފާއެއް ނުކުރޭ. ولم أدع معصية إلا ركبتها، އަހަރެން އެއްވެސް ފާފައެއް ނުވާނެ ނުކޮށް ދޫކޮށްފައެއް. ثم قضي ولم يقلها، ދެން އޭނާ މަރުވެދިޔަ އެއްވެސް އެއްޗެއް އޭނާ ނުބުނޭ. وقيل، ހަމަ މަރަން ޙާޟިރުވެފަ އެއް މީހަކަށް ބުނެވުނޭ. فقال، لا إله إلا الله ކިޔާށޭ. فقال، އޭނާ ބުނޭ، ما يغني عني وما أعرف أني صليت الله صلاة ولم أقلها. ما يغني عني، އަހަރެން އެއްވެސް ކަމަކުން ފުދިގެންނެއް ނުވޭ. وما أعرف أني، އަހަރެން ދުވަހަކުވެސް އަހަންނަކަށް ނުވެސް އެނގޭ، صليت الله صلاة، ﷲ އަށް ނަމާދެއް ކުރި ދުވަހެއް ތިމަންނަ ހަނދާނަކުވެސް ނެތޭ، އެނގޭކަށްވެސް ނެތޭ. ولم يقلها، އޭނާ އެހެންނެއް ނުބުނޭ، لا إله إلا الله ނުކިޔުނޭ އޭނާއަކަށް. وقيل للآخر، އެހެން މީހަކަށް ބުނެވުނޭ. قال، لا إله إلا الله ކިޔާށޭ. فقال، އޭނާ ބުނޭ، أنا كافر بما يقول، އަހަރެން ތި ބުނާ އެއްޗަކަށް ކާފަރުވަމޭ. فقضي، އޭނާ މަރު. މާނައަކީ އޭނާ އާދަ ނަފްސު ބަލިކަށިވެ އޭނާ ނުބައި ކަންތައްތައް މަތި އާދަވެފަ ހުރެއްޖާ، لا إله إلا الله އެންމެ ފަހު އެންމެ ބޭނުންވާ ގަޑީގަ އޭނާ ނުކިޔޭނެ. ބޭނުންވާ ގަޑީގަ ނުކިޔޭނެ. وقيل للآخر، އެހެން މީހަކަށް ބުނެވުނޭ، لا إله إلا الله ކިޔާށޭ މަރަން ޙާޟިރުވެފަ އަންނަ ގަޑީގަ. فقال، އޭނާ ބުނާނެ، كلما أردت أن أقول فلساني يمسك عنها. އަހަރެން އެ ބަސް ކިޔާން އުޅޭ ކޮންމެ ފަހަރަކު އަހަރެން ދުލުގަ ހިފަހައްޓަނީއޭ މީހަކު. ދުލުގަ ހިފަހައްޓަނީއޭ. وأخبرني من حضر بعض الشحاذين عند موته. އަހަރެންނަށް ޚަބަރު ދިނޭ ބައެއް ސަލާން ޖަހާ މީހުން ކައިރިއަށް މަރު ޙާޟިރުވެފަ އިންއިރުގަ ކަންތައް ހިނގާ ދިޔަ ގޮތް އަހަރެންނަށް ޚަބަރު ދިނޭ. فجعل يقول، އޭނާ ބުނަމުން ދިޔަ، لله فلس، لله فلس، އަހަރެން ވަނީ ބަނގުރޫޓުވެފަ. އަހަރެން ވަނީ ﷲ އަށްޓަކާ ބުނަމޭ، އަހަރެން މި ވަނީ ބަނގުރޫޓުވެފަ. އަހަރެން ސަލާން ޖަހާ މީހުން ކިޔާ އުޅޭ ބަސްތައް ކިޔަމުން އެދި، حتى يقضي، އޭނާ މަރުވެ، ދިޔައީ އެގޮތުގެ މަތީ. فأخبرني بعض التجار عن قرابة له أن احتضره. އަދި އަހަރެންނަށް ޚަބަރު ދިނޭ ބައެއް ވިޔަފާރިވެރިން އެމީހުންގެ ބައެއް ގާތްތިމާގެ މީހުން މަރަން ޙާޟިރުވެފަ ވަނިކޮށް، وهو عنده، އޭނާ އޭނާ ކާރީގަ ވަނިކޮށް، فجعلوا يلقنونه، އެމީހުން ދިޔައީ އޭނާ لا إله إلا الله ކިޔާދެމުން، ތަލްޤީނު ކުރަމުން، لا إله إلا الله، وهو يقول، އޭނާ ބުނަމުން ދޭ، هذه قطعة رخيصة، މީތި ވަރަށް އަގު ހެޔޮވާނެ. وهذه مشتري جيد، މީ ވަރަށް ރަނގަޅު އެއްޗެކޭ ވިއްކާލަން. މީ އޭނާގެ ބަހަކަށްވީ. މާނައަކީ މީ ﷲ ހަނދުމަ ކުރުމުން ޣާފިލުވެފައިވާ ހިތްތައް މަރުވާ ގަޑީގަ، އެ ގަޑީގަ އެމީހުންނަކަށް ވަކި ނުކުރެވޭނެ މޮޅުކަމެއް. لا إله إلا الله ނުކިޔޭނެ. އޭނާ، މީ ހަމަ އެންމެ އިންސާނާގެ ނަފްސު ބަލިކަށިވާ އެއްވަގުތު މީ މަރަން ޙާޟިރުވާ ވަގުތު. އޭގެ މިސާލު މިތާނގަ ގެނެސް އޮތީ. އެ ނޫން މުޞީބާތްތަކުގަ ވެސް އެމީހުންގެ ނަފްސު ކޮޅަށްޖެހުމުގެ ކުޅަދާނަކަމެއް ނުހުންނާނެ، ފާފަ މަތީގަ ޣަރަޤުވެފަ ތިބޭ މީހުންނެއް. ދެން މި ބުނަނީ، وسبحان الله، سبحان الله، كم شاهد الناس من هذا عبرة. މިކަމުން ކިތައް މީހުން ހެއްޔޭ ޢިބްރަތް ލިބިގަންނަނީ؟ والذي يخفى عليهم من أحوال المحتضرين أعظم وأعظم. والذي يخفى عليهم من أحوال المحتضرين أعظم وأعظم. އަދި މީގެ ތެރެއިން ފޮރުވިފަވާ ކަންތައްތައް އަދި މާ ބޮޑުވާނެ މަރަން ޙާޟިރުވެފަ ތިބި މީހުންގެ ކިބައިން. އަހަރެމެންނަށް ނޭނގޭ ކަންކަން. وإذا كان العبد في حال الحضور ذهنه وقوته وكماله إدراكه قد تمكن منه الشيطان. وإذا كان العبد في حال الحضور، މަރަން ޙާޟިރުވާ ގަޑީގަ، ذهنه وقوته وكماله، އޭނާގެ ބުއްދިޔާ، އޭނާގެ ބާރާ ފުރިހަމަކޮށް ހުއްޓަސް ވެސް، إدراكه قد تمكن منه الشيطان. މީހާ އަދި ފުރިހަމަ ކިތަންމެ ވަރުގަދަ މީހެއްގެ ގޮތުގަ ހުއްޓަސް ޝައިޠާނާ ވެސް އޭނާގެ މައްޗަށް ވެރިވެގަންނާނެ އެ ގަޑީގަ. واستعماله فيما يريده من معاصي الله. އޭނާ ބޭނުންވާނީ، އޭނާ ބޭނުން ކުރާށޭ، ﷲ އަށް އުރެދޭ މީހެއް ގޮތުގަ އެ ވަގުތުގަ، އެ ކިތަންމެ ރަނގަޅު މީހެއް ގޮތުގަ ހުއްޓަސް ވެސް. وقد أغفل قلبه عن الله، އޭނާ ބޭނުންވާނެ ޣާފިލު ކޮށްލަން ﷲ ގެ މަގުން. وأغفل لسانه عن ذكره، އޭނާ ﷲ ގެ ޛިކުރުން ޣާފިލު ކޮށްލަން އޭނާ ބޭނުންވާނެ އޭނާގެ ދޫ. وجوارحه عن طاعته، އެ އިލާހަށް ކިޔަމަންތެރިވުން އޭނާގެ ހަށިގަނޑު މަޝްޣޫލު ކޮށްލަން އޭނާ ބޭނުންވާނެ، މަރަން ޙާޟިރުވާ ގަޑީގަ ކިތައް ވަރުގަދަ މީހެއްވެސް. وكيف الظن عند سقوط القوات، ދެން ކިހިނެއް ހެއްޔޭ ވާނީ އެ ބާރުތައް ކެނޑިފަ ހުރި މީހަކު ޝައިޠާނަށް ކިހާ ފަސޭހައިން އޭނާގެ މައްޗަށް ގަދަވެގަނެވޭނެ. މާނައަކީ މަރަން ޙާޟިރުވާ ގަޑީގަ ޝައިޠާނާ ވަރަށް މުހިންމު ގަޑިއެއް އެއީ. ޝައިޠާނާ އިތުރަށް މަސައްކަތް ކުރާނެ، ކުރެވުނު މަސައްކަތެއް ކުރާނެ. ﷲ އަށް ކިޔަމަންތެރި އެ ހުރިހާ ބާރަކާ އެއްކޮށް ހުރި މީހާގެ މައްޗަށް ވެސް އެގަޑީ ޝައިޠާނާ އެބަ ގަދަވެގަނޭ. ކިހިނެއްހޭ ދެން ވާނީ ބާރު ކެނޑިފަ ހުރި މީހަކު؟ واشتغال قلبه نفسه بما هو فيه من ألم النزع. އޭނާ ކިހިނެއްހޭ ވާނީ މި ފުރާނަ ނެގެވުންދާ ތަދުތަކާ އެ ހުރިހާ އެއްޗަކާ އެއްކޮށް އޭނާގެ ނަފްސު ބަލިކަށިވެފަ ވާނަމަ، وجمع الشيطان له كل قوته، މި ގަޑިއަކީ ޝައިޠާނާ އޭނާ އޭނާގެ ހުރިހާ ބާރެއް ޖަމާކޮށްގެން މަގުފުރައްދަން މަސައްކަތް ކުރާ ގަޑިއެކޭ. އިމާމް އަޙްމަދުގެ ޙަޔާތުގަ ރިވާވެގެން އައިސް ވަނީ އެކަލޭގެފާނު ކިޔަނީ لا إله إلا الله ކިޔާ ކޮންމެ ފަހަރަކު لا، لا. މަރަން ޙާޟިރުވެފަ. ނޫނެކޭ، ނޫނެކޭ. ދެން ފަހުން ސުވާލު ކުރޭ ބުނީ ޝައިޠާނާ އައިސް ތިމަންނައަށް ބުނީ ކާފަރުވާށޭ. އޭށޭ ތިމަންނަ ނޫނެކޭ މި ބުނީ. އޭށޭ ތިމަންނަ ނޫނެކޭ، ތިބާ މީހުން ތިބުނާ لا إله އަކަށް ނޫނޭ. لا إله إلا الله ކިޔާކަށް ނޫނޭ. މާނައަކީ މަރަން ޙާޟިރުވާ ގަޑީ ކޮންމެ ކައިރިއަށް ޝައިޠާނާ އަންނާނެ، އައިސް އޭނާގެ އެންމެ ބާރު، ފުރިހަމަ ބާރު ނެރެލާނެ ގަޑި އޭނާ މަގުފުރައްދަން. ކިހިނެއްހޭ ވާނީ އެއްކަލަ ބަލިކަށި މީހާ؟ ގަދަފަދަ މީހާ ވެސް މީގެ އުނދަގޫ ކުރޭ އެބަ، މީގެ އުނދަގޫ ކުރޭ. ކިހިނެއްހޭ ވާނީ؟ وجمع الشيطان له كل قوته، ޝައިޠާނާ އޭނާގެ ހުރިހާ ބާރެއް ޖަމާ ކުރާނެ. وهمته، އޭނާގެ ހުރިހާ ހިންމަތް. وحشده، ޖަމާވާނެ އޭނާ، عليه، އޭނާ ކުރިމަތީ، އޭނާ ކައިރި، بجميع ما يقدر، އޭނާ ކުޅަދާނަވީ ހުރިހާ ކަމެއް ކުރާނެ. لينال منه فرصته، އޭނާ ކިބައިން ފުރުޞަތެއް ލިބޭތޯ. فإن ذلك آخر الأمل، އެ ސަބަބަކީ އެއީ އޭނާގެ ފަހު